진짜 공룡 나와. 이게 아니고 바람이. 다들 출발 준비하시죠. 출발하겠습니다. 바람이. 일주일 만에. 동전목에 오르막 내리막 타니까 특히 내리막 조심해 주십시오. 네. 출발하시죠. 동서북에 되어 있죠? 네, 동전목에로 넘어갈 거예요. 내리막 조심하셔야 됩니다. 네. 먼저 가시죠. 헐. 안녕하세요. 잘 다녀왔습니까, 장거리? 예, 잘 다녀왔습니다. 안녕하세요. 야. 덥다. 안녕하세요.
아유, 시원하네요. 그 나무 그늘이.